ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މީ މި ކޯޓުގެ ނަންބަރު 2018 HCA 376. މި ގަޒިޔާ ނިންމުމަށްޓަކާ ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހެއް. މައްސަލާގެ ބެންޗުގެ ރިޔާސަތުގަ ފާތިމަތު ފަރީޒާ، ދެން ބައިވެރިވަޑައިގަންނަވަނީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ޙަސަން ޝަފީޢު، ހައިކޯޓުގެ ފަނޑިޔާރުން. ހައިކޯޓުގަ ޝަރީއަތުގެ މާލަމްގަ ހަސްމުން ތައާރަފްވެވަޑައިގަންނަވަމުން އެދެން. މި މަޖިލީހަކީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް ބޭއްވޭ މަޖިލީހެއް. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން. އައްސަލާމު ޢަލައިކުމް އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ އަޙްމަދު މުރާދު، އިސްތިއުނާފް ކުރައްވާ އިސްމާޢީލް ވާފިރުގެ ގާނޫނީ ވަކީލު. އަޅުގަނޑާ އެކު އިންނެވީ އިސްމާޢީލް ވާފިރުގެ ބަދަލު މުޙައްމަދު ވާފިރު. އަޅުމެން މިތިބީ މާފަންނު ފާމްދޭރިގޭ ހަވަނަ ފްލޯ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. މަންޒަރު ފްރީޒް ވެފަ އަޑެއް ނުލިބޭ. ހައްވާ ސަނާ، އަޅުގަނޑު މިހިރީ އަޅުމެންގެ ލޯ ފާމް ރެޖިސްޓަރ ކޮށްފަ ހުންނަ މާފަންނު 2 ޕްރިންސް ގެ 3C. އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ މަންޒަރު ދެންމެ ފްރީޒް ވެފަ، އެކަމު ވެސް ތައާރަފްވި ބައި ފަހުން އަޑު އިވިއްޖެ. މައްސަލަ ހިނގަމުންދާއިރުގަ އަޑާ މަންޒަރު ލިބުމުގަ އެއްވެސް އުނދަގުލެއް ދައްޗެއް ވާނަމަ، އެކަން ޝަރީއަތުގެ ސަމާލުކަމަށް ގެނެސްދެއްވުން އެދެން. މި މައްސަލާގަ ކުރިން ވެސް ފާހަގަ ކުރެވުނު ފަދައިން މިއަދުގެ މަޖިލީހަކީ މައްސަލަ ނިމުމަށްޓަކާ ބޭއްވޭ މަޖިލީހެއް. ޝަރީއަތް ނިމުނު ގޮތުގެ ތަފްސީލް ރިޕޯޓެއްގެ ގޮތުގަ އެކުލަވާލައިފަ ވާނެ. 20 ސޮފްހާގެ ރިޕޯޓެއް އޮންނާނެ. ރިޕޯޓް އެކުއެކީގައި ނުވެ ދަންނަވާނަން. މައްސަލާގަ ފާހަގަ ކުރެވޭ ކަންތައްތައް ހުލާސާ ގޮތެއްގަ ފާހަގަ ކޮށްލަދޭނަން. މައްސަލާގެ ތައާރަފަށް ބަލާއިރު، މި ސިވިލް ކޯޓުގެ ނަންބަރު 2347 CVC 2017، ގަޒިޔާ ކޯޓު ނިންމާފާ ގޮތާ ހިތްހަމަ ނުޖެހިގެން، ކާފް މާލެ، ގާފް ރަނގިރީގެ އިސްމާޢީލް ވާފިރުގެ ފަރާތުން ހުށަހެޅުމުން ބެލޭ މައްސަލައެއް. މައްސަލާގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ރަޝީދް ކާޕެންޓްރީ އެންޑް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް. މައްސަލާގަ ކަން ހިނގާފަވާ ގޮތާ، ދަށު ކޯޓުގަ ހުށަހެޅުނު ދައުވާޔާ، ދަށު ކޯޓުގަ ދެ ފަރާތުން ދެކެވުނު ވާހަކަތަކާ، ސިވިލް ކޯޓުގެ ނިންމުމާ އެ ނިންމުން ބިނާކުރި ސަބަބުތަކާ، އިސްތިއުނާފީ ނުކުތާތަކާ، އެ އިސްތިއުނާފީ ނުކުތާތަކާ މެދު ދެ ފަރާތުން ދެއްކި ވާހަކަތައް ތަފްސީލް ގޮތެއްގަ ފާހަގަކުރެވިފަވާނެ. އިސްތިއުނާފީ ނުކުތާތަކަށް ބަލާއިރުގަ އެންމެ ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާގަ ދައްކާފަވާ ވާހަކަތަކަށް ބަލާއިރު، މި ޝަރީއަތުގެ ކުރިމަތީގައި އޮތް ސުވާލަކީ، ދެފަރާތުގެ ދެމެދުގަ 3 ސެޕްޓެމްބަރ 2016ގަ ސޮއިކުރެވިފައިވާ ލިޔުމުގެ ސަބަބުން އެ މުއާމަލާތާ ގުޅިގެން އިތުރު ދައުވާއެއް ކުރުމުގެ ހައްގު އެއްވެސް ފަރާތަކަށް ލިބޭތޯ؟ 3 ސެޕްޓެމްބަރ 2016ގެ ލިޔުމުގެ ދެވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ އިބާރާތަކީ، މަތީގައިވާ ގޮތަށް ފައިސާ ދައްކާ ނިމުމުން، ދެފަރާތުގެ ދެމެދުގަ ގާފް ރަނގިރިގެއާ ގުޅޭ ގޮތުން ކުރެވިފައިވާ ފައިސާގެ މުއާމަލާތް ނިމުނީ. އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކުރަނީ، މިއީ އާރްސީސީގަ ހުރި އެ ފަރާތުގެ އަމިއްލަ ފައިސާ އަނބުރާ ދައްކާނެ ގޮތަކާ މެދު ދެވުނު އަންޑަޓޭކިންއެއް ކަމަށް ނުވަތަ ޕޭމެންޓް ޝެޑިއުލެއް ކަމަށް. އެއްވެސް ހާލެއްގަ އާރްސީސީގެ ފަރާތުން ދެފަރާތުގެ ދެމެދުގައިވީ އެއްބަސްވުމާ ހިލާފުވުމުގެ ސަބަބުން ވީ ގެއްލުމުގެ ބަދަލު ހޯދުމަށް ދައުވާ ނުކުރާނެ ކަމަށް މި ލިޔުމުގަ ބަޔާން ނުކުރާ ކަމަށް. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކޮށްފައިވަނީ، މި ލިޔުމުގެ ސުރުހީގަވެސް މިއީ އެއްބަސްވުމެއް ކަމަށް ބަޔާންކޮށްފައިވާނެ ކަމަށާ، އެއްބަސްވުމުގެ ދެވަނަ ނަންބަރުގަ މި ފައިސާ ދައްކާ ނިމުމުން ދެފަރާތުގެ ދެމެދުގަ ގާފް ރަނގިރީގެއާ ގުޅޭ ގޮތުން ކުރެވިފައިވާ ފައިސާގެ މުއާމަލާތް ނިމުނީ ކަމަށް ބަޔާންކުރެވިފައިވަނީ، މުޅި އެއްބަސްވުން ނިމުމަކަށް ގެނައުމަށް ކަމަށް. އިތުރު ދައުވާއެއް ނުކުރާނެ ކަމަށް ބަޔާންކޮށްފައި ނުވިނަމަވެސް، ދެފަރާތުގެ ދެމެދުގަ މުއާމަލާތް ކުރެވިފައިވާ ގޮތުން މިކަން އެނގޭނެ ކަމަށް. މި މާއްދާގެ ސަބަބުން ދެފަރާތުގެ ދެމެދުގަ އޮތް ތަޢާޤުދީ ގުޅުމަށް ނިމުމެއް އައުމާ މެދު ގޮތެއް ނިންމުމުގަ ދެފަރާތުން ވެސް ބޭނުންކޮށްފައިވަނީ، މި ކޯޓުގެ މުޙައްމަދު މޫސާ ވާސަސް އިބްރާހިމް ޝަރީފް ގަޒިއްޔާގަ ކަނޑައެޅިފައިވާ އުސޫލު. އެ ގަޒިއްޔާގަ ކަނޑައެޅިފައިވާ އެއް އުސޫލަކީ، އެއްބަސްވުމުގެ ދެބައިވެރިންގެ މެދުގަ އެއްބަސްވުމުގެ މާއްދާއެއް މާނަކުރުމާ މެދު ޚިލާފު އުފެދޭ ހާލަތްތަކުގަ، އެއްބަސްވުމުގެ މާއްދާއެއް މާނަކުރުމުގެ ބޭނުމަށް އެ މާއްދާ އެއްބަސްވުމުގަ ހިމެނުމުގަ، އެއްބަސްވުމުގެ ބައިވެރިންގެ މަޤްޞަދު ދެނެގަތުމަށްޓަކާ، އެއްބަސްވުމުގަ ހިމެނިގެންވާ ޖުމްލަ މާއްދާތަކުގެ މައްޗަށާ، އެއްބަސްވުން އެކުލަވާލެވުނު ގޮތުގެ މައްޗަށާ، މުއާމަލާތް ހިނގާފައިވާ ގޮތުގެ މައްޗަށާ، މުޅި އެއްބަސްވުމުގެ ވަށައިގެންވާ ކަންކަމަށް ބެލެވެން ޖެހޭނެ ކަމަށް. މި އުސޫލު މި މައްސަލަ ތަތުބީޤު ކުރަން ބަލާއިރު، އަންނަނިވި ކަންތައް ފާހަގަކުރޭ. ސިވިލް ކޯޓުގެއާ މި ކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ދެކެވުނު ވާހަކަތަކަށް ބަލާއިރު، ގާފު ރަނގިރީގޭގަ 10 ބުރީގެ އިމާރާތުގެ ކޮންކްރީޓް މަސައްކަތް ކުރުމަށް ދެފަރާތުގެ ދެމެދުގަ އެއްބަސްވުމެއް ވެވި، އެޑްވާންސް ފައިސާ ދައްކާ މަސައްކަތް ފަށާފަވޭ. އިމާރާތުގެ މަސައްކަތް ކުރަމުން ދަނިކޮށް، މަސައްކަތުގެ ފެންވަރު ދަށްކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތަށް ފާހަގަ ކުރެވިގެން، އެކަން އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ސަމާލުކަމަށް ގެނެސް، ތަނަށް ނުވަނުމަށާ ތަނުގަ އިތުރު މަސައްކަތެއް ނުކުރުމަށް އަންގާފަވާކަން ދެފަރާތުގެ ބަހުން އެނގޭ. ސިވިލް ކޯޓް ރިޕޯޓުގަ މަސައްކަތުގެ ފެންވަރު ދަށްވުމުން ދެފަރާތުގެ ދެމެދުގަ ވެފައިވާ އެއްބަސްވުން ނިމުމަކަށް ގެނައުމަށް އިސްމާއިލް ވާފިރުގެ ފަރާތުން ދައުވާ ލިބޭ ފަރާތަށް ހުށަހެޅިކަން އިސްމާއިލް ވާފިރުގެ ބަހުންނާ ހުށަހެޅިފައިވާ ލިޔެކިޔުންތަކުން އެނގޭ ކަމަށް ގާއިމްކުރި ވާޤިޢާ އެކަށް ތައުނު ކުރެވިފައެއް ނުވޭ. އަދި އެކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން މި ޝަރީއަތުގެ މަޖިލީހުގަ ވެސް އިއުތިރާފްވޭ. ތަނުގެ މަސައްކަތް ހުއްޓާފައިވުމުން ގެއްލުންވާ ކަމަށް ބުނެ، މައްސަލަ ސުލްހަވެރިކަމާއެކު ހައްލުކުރުމަށް ހުށަހަޅާ ހުށަހެޅުންތަކެއް 21 މޭ 2016 ވަނަ ދުވަހު ރަޝީދު ކާޕެންޓްރީ އެންޑް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން އިސްމާއިލް ވާފިރަށް ހުށަހަޅާފައިވޭ. މިގޮތުން ހުށަހަޅާފައިވާ ހައްލުތަކަކީ އަލުން މަސައްކަތް ފަށައިގެން ކުރިއަށް ދިއުން، ނުވަތަ ފުރަތަމަ އެއްބަސްވެވުނު ކޯޓޭޝަނުގައިވާ އަގުން ކޮށް ނިމިފައިވާ މަސައްކަތުގެ އަގު ހަމަޖެއްސުމަށްފަހު، އެޑްވާންސް ޕޭމެންޓުގެ ބާކީ ފައިސާ ދެއްކުން. އަދި މިގޮތަށް ހައްލުވެއްޖެނަމަ، ދެފަރާތަށް ވެސް އެއްވެސް މާލީ ގެއްލުމެއް ނުލިބޭނެ ކަމަށާ، މިގޮތަށް އެއްބަސްވެ ނުވެވޭނަމަ، އެއްބަސްވުމާ އެއްގޮތަށް ކޯޓަށް ދިއުމަށް. ތަނުގެ މަސައްކަތުގެ ފެންވަރާމެދު މާހިރުންގެ ލަފާ ހޯދާ ރިޕޯޓެއް އެކުލަވާލައިފައިވޭ. މިގޮތުން 17 ޖުލައި 2016ގަ އިސްމާއިލް ވާފިރުގެ ފަރާތުން އާރްސީސީއަށް ފޮނުވާފައިވާ ސިޓީގަ މި ރިޕޯޓް ހިއްސާކުރެވިފައިވާނެ ކަމަށާ، އެ ފަރާތުން އެޑްވާންސްގެ ގޮތުގަ ދައްކާފައިވާ 8 މިލިއަން ރުފިޔާ ޖަހާފައިވާ ތަނބު ނެގުމަށް ހިނގާ ފައިސާ ހަ ޕޭމެންޓަކަށް ބަހާލާގެން ދެއްކުމަށް އަންގާފަވޭ. މި ސިޓީގެ ޖަވާބުގަ 24 ޖުލައި 2016ގަ ރަޝީދު ކާޕެންޓްރީގެ އިސްމާއިލް ވާފިރު ފޮނުވާފައިވާ ސިޓީގަ ކޮންސަލްޓެންޓް ރިޕޯޓުގަ ހުރި ކަންތައްތަކަށް އެއްބަސް ނުވެވޭ ކަމަށާ، ހައްލުކުރުމަށް އިތުރު ހުށަހެޅުންތަކެއް ހުށަހަޅާފައިވޭ. އެގޮތުން ކުރެވިފައިވާ މަސައްކަތުގެ އަގު އުނިކުރުމަށްފަހު، އަދި މަސައްކަތުގެ ފެންވަރު ދަށްކަމަށް އެފަރާތަށް އެއްބަސްވެވޭ ތަނބެއްގެ އަގާ، ތަނބު ތަޅާލުމުން އަގު އުނިކުރުމުން ބާކީވާ ފައިސާގެ ތެރެއިން 15 ލައްކަ ރުފިޔާ ފުރަތަމަ ޕޭމެންޓުގަ ދެއްކުމަށް، ޕޭމެންޓުގެ ގޮތުގަ ދައްކާ ބާކީ ފައިސާ މަހަކު 558,341 ރުފިޔާ 82 ލާރީގެ ރޭޓުން ދައްކާ ހަލާސް ކުރުމަށް ހުށަހެޅުން. މި ސިޓީގެ ޖަވާބުގަ 30 ޖުލައި 2016ގަ އިސްމާއިލް ވާފިރުގެ ފަރާތުން ފޮނުވާފައިވާ ސިޓީގަ ދެ ފަރާތުގެ ދެމެދުގަ ހުރި ދެބަސްވުންތައް ތަފްސީލް ކުރުމަށްފަހު، ސުލްހަވެރިކަމާއެކު ހައްލު ހޯދުމަށް ދެވޭ ފަހު ފުރުސަތު ކަމަށް ފާހަގަކޮށް، 3 އޮގަސްޓު 2016ގެ ކުރިން ހައްލެއް ހޯދުމަށާ، އެހާ ހިސާބުން ހައްލު ނުވެއްޖެ ނަމަ، ހައްގު ހޯދުމަށާ ކޮންމެ ދުވަހަކު ލިބެމުންދާ ގެއްލުމުގެ ބަދަލު ހޯދުމަށް ޝަރީއަތަށް މައްސަލަ ހުށަހަޅާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. ދެން ފެންނަން އޮތީ 3 ސެޕްޓެމްބަރު 2016 ވަނަ ދުވަހު ދެ ފަރާތުން އެއްބަސްވެފައިވާ ލިޔުން. ބުނެވިދިޔަ އެންމެހާ ކަންތައްތަކަށް ރިއާޔަތް ކުރުމުން ދެ ފަރާތުގެ ދެމެދުގަ 3 ސެޕްޓެމްބަރު 2016ގަ ލިޔުމަށް ތިރިކުރެވިފައިވާ ފައިސާގެ މުއާމަލާތް ނިންމުމުގެ ލިޔުމަކީ ދެ ފަރާތުގެ ދެމެދުގަ ގާފް ރަންގިރީގެ އިމާރާތް ކުރުމާމެދު ވެފައިވާ އެއްބަސްވުން ނިމުމަކަށް ގެނައުމަށްޓަކާ ވެފައިވާ އެއްބަސްވުމެއްކަން އެނގޭ. އެހެނީ ދެ ފަރާތުގެ ދެމެދުގަ އަސްލީ އިލްތިޒާމް އުފެދުނު އެއްބަސްވުމުގެ ސަބަބުން، އެއްބަސްވުމުގެ ދަށުން ކޮންސްޓްރަކްޝަންގެ ފެންވަރާ މެދު ސުވާލު އުފެދޭ ހާލަތުގަ އަމަލު ކުރުމަށް ކަނޑައެޅިފައިވާ އިޖުރާއަތާ ދުރަށް ދެ ފަރާތުން ވެސް ގޮސްފައިވޭ. ތިންވަނަ ފަރާތެއް މެދުވެރިކޮށް މަސައްކަތް ކުރުމާމެދު ދެ ފަރާތުގެ ދެމެދުގަ ހުސޫމަތެއް އޮތް. އަދި ތަނުގެ މަސައްކަތުގެ ފެންވަރާ މެދު ވެސް ހުސޫމަތެއް އޮތް. ތަނުގެ މަސައްކަތް ހުއްޓިފައިވުމުން ދެ ފަރާތަށް ވެސް ގެއްލުން ވާ ކަމަށް ދެ ފަރާތުން އެއްބަސްވޭ. އެހެންކަމުން މި ހުސޫމާތުތައް އެއްކައިރިކޮށް ހައްލު ހޯދުމަށް ކުރެވުނު މަސައްކަތުން އެޑްވާންސް ފައިސާ އަނބުރާ ދެއްކުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ދެ ފަރާތަށް އެއްބަސްވުމަކަށް އާދެވިފަ ވަނީ. އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަ ކުރި ފަދައިން އެގޮތުގަ ހުރި ހުރުމާ ހުރިކަމާމެދު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެއްބަސް ނުވާކަން ދެ ފަރާތުގެ ދެމެދުގަ ބަދަލު ކުރެވުނު ލިޔެކިޔުންތަކުން ފާޅުކަން އެނގުން އިރު، އެ ކަންތައްތައް މަސައްކަތުގެ ފެންވަރާ ގުޅިގެން ފަހުން ގެއްލުމުގެ ބަދަލަށް ޒިންމާވާންޖެހޭ ފަދަ ގޮތަކަށް އެޑްވާންސް ފައިސާ އަނބުރާ ދައްކާފައިވާ ގޮތަށް އެއްބަސްވާ ކަމަށް މި ސެޓްލްމަންޓް އެއްބަސްވުން މާނަ ކުރެވިދާނެ ކަމެއް ނުދެކެން. އެހެނީ އެއީ ކޮންޓްރެކްޓް މާނަކުރުމުގަ ގެންގުޅޭ ބިޒްނަސް ކޮމާޝަލް ކޮމަން ސެންސް އުސޫލާ ވެސް ހިލާފް މާނަކުރުމެއް ކަމުގަ ވާތީ. އިސްތިއުނާފީ ދެވަނަ ނުކުތާ. އެއްބަސްވުމުގެ 14 ވަނަ މާއްދާ މާނަކުރުން. ދެފަރާތުގެ ދެމެދުގައި 15 ޖުލައި 2015 ގައި ވެވުނު އެއްބަސްވުމުގެ 4.6 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ އިބާރާތް ނަކަލު ކުރެވިފައިވާނެ. އަދި އެއްބަސްވުމުގެ 14 ވަނަ މާއްދާގައިވާ އިބާރާތް ވެސް ނަކަލު ކުރެވިފައިވާނެ. މި މައްސަލާގެ ދެފަރާތުގެ ދެމެދުގައި ހުސޫމާތު އުފެދެން މެދުވެރިވީ ތަނުގަ ކުރެވެމުންދާ މަސައްކަތުގެ ފެންވަރާ މެދު ކަމަށްވާތީ، ދަށު ކޯޓުން މި ދެ މާއްދާ އެކުއެކީގަ ކިޔާ މާނަކޮށްފައިވޭ. އެގޮތުން ދަށު ކޯޓު ރިޕޯޓުގެ ފާހަގަކުރެވުނު ނުކުތާގެ 4 ވަނަ ނަންބަރުގެ ބާ އަދި ޅަވިޔަނީގަ މި ދެ މާއްދާ މި މައްސަލަ ތަތުބީޤު ކުރާ ގޮތް ފާހަގަކޮށްފައިވޭ. މިގޮތުން މަސައްކަތުގެ ފެންވަރާ މެދު ސުވާލު އުފެދުމުން އެއްބަސްވުމުގެ 4.6 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ފަދައިން އެކަންކަން ރަނގަޅުކޮށްދިނުމަށް އެދިފާ ނުވާކަމަށް ދަށު ކޯޓުން ފާހަގަކޮށްފައިވޭ. މިފަދަ ހާލަތެއް ދިމާވެއްޖެ ނަމަ، ނޯޓިސް ދޭން ޖެހެނީ އެއްބަސްވުމުގެ 14 ވަނަ މާއްދާގެ ދަށުން ކަމަށް ދަށު ކޯޓަށް ބުރަވެވުނު. އަދި ހުށަހެޅިފައިވާ ލިޔެކިޔުންތަކަށް ބަލާއިރު، އެފަދަ ނޯޓިހެއް ނެތްކަމަށް ދަށު ކޯޓުން ކަނޑައަޅާފައިވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން އުފައްދަވާ ސުވާލަކީ، 4.6 ވަނަ މާއްދާގެ ދަށުން އެއްބަސްވުމާ ޚިލާފަށް ކުރެވިފައިވާ މަސައްކަތް ރަނގަޅުކުރުމަށް ދޭންޖެހޭ ނޯޓިހަކީ، ކޮންމެހެން އެއްބަސްވުމުގެ 14 ވަނަ މާއްދާގެ ދަށުން އެއްބަސްވުން ބާތިލް ކުރަން ދޭންޖެހޭ ނޯޓިހެއް ނޫން ކަމަށް. ދެފަރާތުގެ ދެމެދުގައި ދެވިފައިވާ އެއްބަސްވުމަށް ބެލުމުން، 4.6 ވަނަ މާއްދާގެ ދަށުން ރަނގަޅު ކުރަން ޖެހޭ ކަންކަން ފާހަގަކޮށް، ނޯޓިސް ދިނުމާ ގުޅޭ ވަކި އުސޫލެއް ބަޔާން ކުރެވިފައި ނުވޭ. އެއްބަސްވުމުގަ ލިޔުމުން އަންގަން ޖެހޭ ކަންތައްތަކެއް އެއީ އެއްބަސްވުމުގެ 13.1 އަދި 13.2ގަ ވާކަން ފާހަގަ ކުރެވޭއިރު، އެއްބަސްވުމުގެ ދަށުން ދެވޭ ކޮންމެ ނޯޓިހަކީ އެއްބަސްވުމުގެ 14 ވަނަ މާއްދާއެއް ގޮތަށް ދޭންޖެހޭ ނޯޓިހަކަށް ވާކަށް ނުޖެހޭ. މި މައްސަލާގެ މަސައްކަތުގެ ފެންވަރާ މެދު ހިތްހަމަ ނުޖެހިގެން ލިޔުމުން ކުރެވިފައިވާ މުއާމަލާތްތައް ބަލާއިރު، ދެފަރާތުން މަސައްކަތްކޮށްފައިވަނީ 14 ވަނަ މާއްދާގައި ބުނާ ފަދައިން. މިގޮތުން އުވާލެވިއްޖެ ނަމަ، އެހާތަނަށް ކުރަން ހުރި ނުނިމި ހުރި މަސައްކަތް އެހެން ފަރާތަކާ ހަވާލުކޮށްގެން ނިންމުމާ، އެޑްވާންސަށް ފައިސާއެއް ދެވިފައިވާ ނަމަ، ދެވިފައިވާ ފައިސާ އެއްވަރަށް މަސައްކަތް ނިމިފައި ނުވާނަމަ، ކުރެވިފައިވާ މަސައްކަތުގެ އަގު ކަނޑާ ދޭންޖެހޭ ފައިސާ ކޮންޓްރެކްޓަރ ކްލަޔަންޓަށް 15 ދުވަހުގެ ތެރޭގައި ދޭންޖެހުމުގެ މައްޗަށް. އިސްމާއިލް ވާފިރުގެ ފަރާތުން ފެށުނީއްސުރެ މަސައްކަތްކޮށްފައިވަނީ، ތަނުގަ ކުރެވެމުންދާ މަސައްކަތް ހުއްޓުވާ އެފަރާތުން ދީފައިވާ އެޑްވާންސް ފައިސާ އަނބުރާ ހޯދުމަށް. އާރްސީސީން މަސައްކަތްކޮށްފައިވަނީ އެފަރާތުން ކުރި މަސައްކަތުގެ އަގު ލިބިގަތުމަށް. އެހެންކަމުން ކޮންޓްރެކްޓަރުން ލާޒިމް ކުރި އިޖުރާއަތުން ދުރަށް ގޮސް، އެހެން އިލްތިޒާމްތަކުން ބަނދެވުމަށް ދެފަރާތުން ވެސް އެއްބަސްވެފައިވާކަން ސާފު. އެހެންކަމުން މި މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރު، ދަށު ކޯޓުން ކޮންޓްރެކްޓުގެ 4.6ގެ ދަށުން މަސައްކަތް ގޯސްވުމުން ރަނގަޅުކުރުމުގެ ޒިންމާޔާ އަދި 14 ވަނަ މާއްދާގެ ދަށުން ކޮންޓްރެކްޓާ ހިލާފަށް ކުރެވޭ މަސައްކަތެއްގެ ސަބަބުން އެއްބަސްވުން ބާތިލްކުރުމަށް ދޭންޖެހޭ ނޯޓިސް އެއްގޮތްކޮށް މާނަކޮށްފައިވާ ކުރުމަކީ އެންމެ ރަނގަޅު މާނަކުރުމެއް ކަމުގައި ނުބެލެވުނު ނަމަވެސް، އަދި އެ މާނަކުރުން ބަދަލު ކުރި ނަމަވެސް، މި މައްސަލާގެ ނަތީޖާއަކަށް ބަދަލެއް އަންނާނެ ގޮތެއް އޮތްކަމުގައި ނުދެކެން. މި މައްސަލާގަ އަޅުގަނޑުގެ މި ރައުޔަށް ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ޙަސަން ޝަފީޢު ތާއީދު ކޮށްފައިވޭ. އެހެންކަމުން މި މައްސަލާގަ ޙުކުމް މިކުރެވެނީ އިއްތިފާޤުން. ދެންފަހެ އިސްވެދިޔަ ސަބަބުތައް އެފަދައިން ހުރުމުން ސިވިލް ކޯޓުގެ ނަންބަރު 2347 CVC 2017 ގަޒިއްޔާގައި އެ ކޯޓުން ކުރައްވާފައިވާ ޙުކުމަށް ބަދަލެއް ގެންނަން ޖެހޭ ޝަރުޢީ އަދި ގާނޫނީ ސަބަބެއް ނެތްކަމަށް މި ގަޒިއްޔާ ބެލި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ބެލި ފަނޑިޔާރުންގެ މަޖިލީހުގެ އިއްތިފާޤުން ޙުކުމް ކޮށްފިން. މިއާ ހިސާބުން ހައިކޯޓުގެ 2018 HCA 376 މި ގަޒިއްޔާ ނިމުނީ. މި މައްސަލާގެ ޙުކުމާ މެދު ހިތްހަމަޖެހިވަޑައި ނުގަންނަވާ ކަމަށް ވާނަމަ، އިސްތިއުނާފް ކުރުމުގެ ޙައްޤު ދެފަރާތަށް ވެސް ލިބިގެންވޭ. މިއަދުގެ ޝަރީޢަތުގެ މަޖިލިސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.